ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ރަމަޟާން މަސް، އެ މަހުގެ ރޯދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޤްޞަދެއްގަ ޝަރުޢު ކުރެއްވި މަޤްޞަދު ކަމުގަ އެކަލާނގެ ފޮތުގަ ބަޔާން ކުރައްވާފައިވާ ތަޤްވާވެރިކަމާ ބެހޭގޮތުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިބާމީހުންގެ ކުރީގެ އުއްމަތްތަކަށް ވެސް ރޯދަ ފަރުޟު ކުރެވުނު ފަދައިން ތިބާމީހުންނަށް ވެސް، ތިބާމީހުން މައްޗަށް ވެސް ރޯދަ ފަރުޟު ކުރެވިއްޖެ. އެއީ ތިބާމީހުން ތަޤްވާވެރިވުމަށްޓަކައި. ރޯދަޔަކީ ތަޤްވާޔާ އެންމެ ބޮޑަށް ގުޅިފައިވާ އެއް އަޅުކަން. އެހެނީ ތަޤްވާގެ ހަގީގަތަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، ތަޤްވާޔަކީ ސިއްރިއްޔާތުގަ އޭނާގެ ހިތުގައިވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ކުރާ ކުދިބޮޑު އެންމެހާ ކަމަކަށް ބައްލަވާ ވޮޑިގެންވާކަން ޤަބޫލުކޮށް، ކޮންމެ ވަގުތެއްގަވެސް، ކޮންމެ ތަނެއްގަވެސް އެކަލާނގެ އަމުރުފުޅުގަ ކިޔަމަންތެރިކަމާއެކު އޭނާ ދެމިހުރުން. ރޯދަޔަކީ ވެސް އޭނާޔާ ﷲ އާ ދޭތެރޭގަވާ ސިއްރެއް. ރޯދަ ގެއްލޭ ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ ނަފްސު އެކަންކަމަށް އެދޭ، ނަފްސު އެކަންކަމަށް ދަހިވެތިވާ ކަންކަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ސިއްރިއްޔާތުގަ ވެސް ރޯދަ ގެއްލޭ އެންމެހާ ކަންކަމުން ދުރުވެ އަޅުގަނޑުމެން ތިބެނީ، އަޅުގަނޑުމެން ސިއްރު ސިއްރުން އެފަދަ ކަމެއް ކޮށްލިޔަސް، އަޅުގަނޑުމެންގެ ރޯދަ ގެއްލޭނެކަން އަޅުގަނޑުމެން ޤަބޫލުކުރާތީ. އެއީ ރޯދަޔަކީ އޭނަޔަކަށް ތިމަންނަ މިހިރީ ރޯދަޔަށްކަން ބޭރުފުށުން ދެއްކޭނެ ޢަމަލެއް ނޫން އެއީ. ނަމާދު ކުރާ ނަމަ، އޭނަގެ ބޭރުފުށުން ޙަރަކާތްތަކެއް ފެނޭ، އަނެކާޔަށް އެބަ އެނގޭ އޭނަ ނަމާދު ކުރަނީކަން. ޠަވާފު ކުރާ ނަމަ، ޠަވާފު ކުރަނީކަން އެނގޭ. ޙައްޖުގެ އެހެނިހެން އަޅުކަންތަކަށް ބަލާލިޔަސް އެކަންކަން އަޅުގަނޑުމެންނަށް ފެނޭ. ޒަކާތް ދޭ މީހާ ބޭރުފުށުން ޢަމަލެއް އެބަ ފެނޭ. އެހެންނަމަވެސް ރޯދަޔަކީ ބޭރުފުށުން އެއްވެސް ޢަމަލެއް އަޅުގަނޑުމެންނަށް ފެންނަ އަޅުކަމެއް ނޫން. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާ ދޭތެރޭގަވާ ސިއްރެއް. އެއްވެސް މީހަކަށް ނޭނގޭނެ އޭނަ ހުރީ ރޯދަޔަށްކަން. އެހެންވީމަ، އެ ސިއްރިއްޔާތު ދަމަހައްޓަނީ އޭނަގެ ހިތުގައިވާ ތަޤްވާވެރިކަމުގެ ސަބަބުން. އެކަނި ތަނެއްގަ ހުރެވެސް އެފަދަ ޢަމަލެއް ނުކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން ޤަބޫލުކުރާތީ. އެހެން މީ ހަގީގަތުގަ ތަޤްވާއެކޭ. އަޅުގަނޑުމެން ވީ ކޮންމެ ތަނެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާ ފަދައިން، اتق الله حيثما كنت، ތިބާ ވީ ކޮންމެ ތަނެއްގަ ތިބާ ﷲ އަށް ބިރުވެތިވާށޭ. މީހުންގެ ތެރޭގަ ވިޔަސް، އެކަނި ހުންނަ ޙާލުގަ ވިޔަސް. އަދި ކިއެއްތަ މީހާގެ ހަގީގަތް ހާމަވާ ޙާލަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކާ އެކުގަ، އޭނާގެ ނަފްސު އެކަންކަމަށް ދަޢުވަތު ދެމުންދާ ހިނދުގަ ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން ޤަބޫލުކޮށް، އެ އިލާހަށް ބިރުވެތިކަމާއެކު އެ ކަންތައްތަކުން މީހާ ރައްކާތެރިވާ މީހާ. އެހެންވެގެން ޅެންވެރިޔާ ވިދާޅުވަނީ، إذا خلوت بريبة في ظلمة والنفس داعية إلى الطغيان فاستحي من نظر الإله وقل لها إن الذي خلق الظلام يراني. ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކާއެކު އެކަހެރިވާ ހިނދުގަ، އަނދިރިކަމުގެ ތެރޭގަ ދުނިޔޭގެ އެއްވެސް ފަރާތަކަށް ނުފެނި ހުރިހާ ލޯތަކަކުން ތިބާ އެކަހެރިވާ ހިނދުގަ، ތިބާގެ ނަފްސު ﷲ ޙަރާމް ކުރެއްވި ކަމަކަށް ދަޢުވަތު ދެމުން ދާ ހިނދުގަ، އެ ޙަރާމް ކަމަކަށް ތިބާ އަރާގަތުމާ ދޭތެރޭގަ މާއްދީ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް. އޭނާގެ ނަފްސު އެކަމަށް ދަޢުވަތު ދޭ. އެހެންނަމަވެސް އެ ޙާލަތުގަ ނަފްސާ މުޚާޠަބުކޮށް އަޅުގަނޑުމެން ބުނަންވީ ކީކޭތޯ؟ އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ޢަޤީދާއަކީ ކޮބާތޯ؟ ހުރިހާ ފަރާތެއްގެ ލޯތަކުން، ދުނިޔެވީ ހުރިހާ ލޯތަކުން އަޅުގަނޑުމެން އެކަހެރިވިޔަސް، ކިތަންމެ އަނދިރީގަ އަޅުގަނޑުމެން ތިއްބަސް، فاستحي من نظر الإله، އިލާހުގެ ބެއްލެވުމަށް ތިބާ ލަދުވެތިވާށޭ. وقل لها، އަދި ނަފްސަށް ބުނާށޭ، إن الذي خلق الظلام يراني، ހަމަކަށަވަރުން މި އަނދިރިކަން އުފެއްދެވި އިލާހު ތިމަން އެބަ ބައްލަވާވޮޑިގެންވޭ. އަޅުގަނޑުމެންނަށް ދުރުތާކަށް ވެސް ދަތުރު ކުރެވިދާނެ. އަޅުގަނޑުމެންނަށް ކޮޓަރި ތަޅުލާ ތަންޑުވެސް އެޅިދާނެ. އަޅުގަނޑުމެން ބޭރުގަ ސެކިއުރިޓީން ވެސް ބޭތިއްބިދާނެ. އެހެން ނަމަވެސް، ﷲގެ ބެއްލެވުމަކުން އަޅުގަނޑުމެންނަކަށް ނުފިލޭނެ. އެއީ ތަޤްވާއެކޭ. އެ އިލާހު ބައްލަވާވޮޑިގެންވާކަން ޤަބޫލުކުރާ ޙާލުގަ، އެ އިލާހު އެންގެވި ގޮތަށް ހުރިހާ ޙާލަތެއްގަ ވެސް އޭނާ ދެމިހުރުން. اتق الله حيثما كنت، ތިބާވީ ކޮންމެ ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ބިރުވެތިވާށި. އެ ތަޤްވާ އަޅުގަނޑުމެންނަށް ރޯދައިން ދަސްކޮށްދެނީ. ކޮންމެ ތަނެއްގަ ވިޔަސް ﷲ ބައްލަވާވޮޑިގެންވާތީ ރޯދައަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ދަސްކޮށްދޭ. އެއީ ތަޤްވާއެކޭ. އެއީ ތަޤްވާގެ މޫސުން. ކޮންމެ ހެޔޮކަމެއް އަޅުގަނޑުމެންނަށް ތަޤްވާއަށް މަގުފަހިކޮށްދޭ، ތަޤްވާވެރިކަން އިތުރުކޮށްދޭ. އެހެންވެގެން ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ސިއްރިއްޔާތުގަ އިންސާނާ ﷲ އަށް ތަޤްވާވެރިވުން އެއީ އޭނާގެ ހަގީގަތްކަމުގަ ވީ ހިނދުގަ، ބޭރުފުށުން މީހުންގެ ކުރިމަތީގަ މީހާގެ ތަޤްވާވެރިކަމާއި މީހާގެ ދީންވެރިކަން ދައްކާފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކާ އެކުގަ އެކަހެރިވާ ހިނދުގަ، އެފަދަ ފާޙިޝް ކަންތައްތަކަށް އަރާގަތުން އޭނާގެ އާދައެއްކަމުގަ ހަދާފާ މީހާ، ބޭރުފުށުން ކުރަމުން ގޮއްސާ ބޮޑެތި ޢަމަލުތައް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއްވެސް ބުރަދަނެއް އޮންނާނެ ޢަމަލުތަކެއް ނޫންކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. ހެޔޮ ޢަމަލެއްގެ ވަޒަނަކީ، އޭގެ ބާރަކީ، ތިބާ ނުބައި ކަންތައްތަކުން މީހާ ރައްކާތެރިކޮށްދިނުން. ކީރިތި ޤުރްއާނުގަ ބައްލަވާ، ނަމާދާ ބެހޭގޮތުން އަންގަވާފައި ކީކޭތޯ؟ أقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر. އަދި ނަމާދު ޤާއިމު ކުރާށޭ. ނަމާދުގެ ސަބަބުން ހަމަކަށަވަރުން ނަމާދު އެއީ ފާޙިޝް ކަންތަކާ މުންކަރާތްތަކުން ތިބާ ރައްކާތެރިކޮށްދޭ ކަމެކޭ. އެހެން ޢަމަލެއް ޤަބޫލުވެ، އެ ޢަމަލެއްގެ ދަރުމަޔާ ސަވާބު ﷲ ޙަޟްރަތުގަ ބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޢަމަލެއްގަ ދެމިހުންނަ މީހާ ނުބައި ކަންތައްތަކާއި ނޭއްގާނީ ކަންތަކުން އެއްފަރާތް ކުރާ ޢަމަލެއްކަމުގަ އެ ޢަމަލު ވާނެ. އެކަމަށް ބާރު ލިބޭ ޢަމަލެއްކަމުގަ އެ ހެޔޮ ޢަމަލު ވެގެންދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިންޒާރު ކުރައްވާ އަންގަވާފަ ވަނީ، ޤިޔާމަތްދުވަހު މީސްތަކުން އަންނާނެ ވަރަށް ބޮޑެތި ހެޔޮ ޢަމަލުތަކާގެ. كأمثال جبال تهامة بيضاء، ނަޖިދު ކަރާގެ ހެރަ ބޮޑެތި ހުދު ފަރުބަދަތައް ފަދަ ބޮޑެތި ހެޔޮ ޢަމަލުތަކާގެން ޤިޔާމަތްދުވަހު މީސްތަކުން ﷲ ގެ ޙަޟްރަތަށް އަންނާނެ. فيجعلها الله هباء منثورا. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލުތައް އެއީ އެއްވެސް ބޭނުމެއް ނެތް ބޭކާރު އެއްޗެއް ކަމުގަ ލައްވާނެ. ޙަދީޘް ކުރޭ، أما إنهم إخوانكم، އެއީ ތިޔަބައިމީހުންގެ އަޚުންނޭ، މާނަޔަކީ އިސްލާމުން ގޮތުގަ މުޖްތަމަޢުގަ އުޅޭ މީހުން. ومن جلدتكم، އަދި ތިޔަބައިމީހުންގެ ޖިންސުން ވާ މީހުންނޭ، އިންސާނުންގެ ތެރެއިން ވާ ބަޔަކީ މީހުންނޭ. ويتكلمون بألسنتكم، އަދި ތިޔަބައިމީހުންގެ ބަހުރުވައިން ވާހަކަ ދައްކާ އުޅޭ ބަޔެކޭ އެއީ. ولكنهم قوم، އެހެނެއްކަމަކު އެބައިމީހުންނީ، إذا خلوا بمحارم الله انتهكوها، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަމަކާ އެކު އެބައިމީހުން އެކަހެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޙަރާމް ކަމަކަށް އެބައިމީހުން އަރައިގަންނާނެ. ކޮބާތޯ އޭނާ ކުޅަ ޢަމަލުތޯގެ ފައިދާ ކޮބާތޯ؟ އޭނާ ކުރި ނަމާދުގެ ފައިދާ ކޮބާތޯ؟ އޭނާ ދިން ޒަކާތާ ކުރި ޙައްޖުގެ ފައިދާ ކޮބާތޯ؟ ﷲ ޙަރާމް ކުރި ކަމަކާ އެކު އެކަނިވެރިވާ ކޮންމެ ހިނދެއްގަ، މީސްތަކުންގެ ލޯމަތިން އެކަހެރިވާ ކޮންމެ ހިނދެއްގަ، އޭނާޔަށް އޭނާގެ ނަފްސު ﷲ ބައްލަވާ ވޮޑިގެން ވާތީ މައިތިރި ނުކުރޭ ކަމުގަ ވާ ނަމަ، އެއީ އޭނާގެ އާދައެއް ކަމުގަ ވާ ނަމަ، އޭނާ ކުޅަ ހެޔޮ ޢަމަލުތޯގެ އަސްލު ހަގީގީ މަންފާއެއް އޭނާއަކަށް ނެތް. އެހެން އަޅުގަނޑުމެން ތަޤްވާވެރިކަމު ވާހަކަ ދައްކާއިރުގަ، މީހާގެ އަސްލު ހަގީގަތަކީ ﷲ އާ އޭނާޔާ އެކަހެރިވާ ވަގުތު އޭނާގެ ތަޤްވާވެރިކަން. އެ ތަޤްވާވެރިކަން އަޅުގަނޑުމެން ކިބާގަ ނެތްނަމަ، އެފަދަ އިމްތިޙާނުތަކާ އަޅުގަނޑުމެންނާ ކުރިމަތިވާ ހިނދުގަ، އެ އިމްތިޙާނު ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް ސާބިތު ނުވެވޭ ނަމަ، އަޅުގަނޑުމެންގެ ނަފްސު މުރާޖަޢަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިކަން އިތުރު ކުރަން އެބަޖެހޭ. ޙަރާމް ވަސީލަތްތައް ވަނީ އަޅުގަނޑުމެން ވަށާލައިފަ. އަޅުގަނޑުމެންގެ ލޯތަކަށް ޙަރާމް ވަސީލަތްތަކުން ފަސޭހަކަމާއެކު މަންޒަރުތައް އެބަ ފެނޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ ނިޢުމަތްތަކުގެ ތެރޭގަ މި ޒަމާނުގެ ވަސީލަތްތައް ތަނަވަސް ކުރެވިފައިވާއިރުގަ، އެ ވަސީލަތްތަކުގެ ތެރެއިން ފަސާދާގެ މަންޒަރުތަކާ އަޑުތައް އަޅުގަނޑުމެންނަށް އަޑުއަހާ އެބަ ބަލާލެވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތި ކުރައްވާފާ އިމްތިޙާނުތައް. ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ. إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا. ހަމަކަށަވަރުން އަޑުއިވުމާއި، ހިތާއި، އަދި އަޅުގަނޑުމެންގެ ބެލުމުގެ ނިޢުމަތާ، إن السمع والبصر، ހަމަކަށަވަރުން ބެލުމާއި، ހިތާއި، މި ނިޢުމަތްތަކަކީ ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނާ ސުވާލު ކުރެވޭނެ ކަންކަން. އެ ނިޢުމަތްތަކުން އަޅުގަނޑުމެން ކުޅައީ ކޮން ޢަމަލެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރިކަން ޙާޞިލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރީ ކޮން މަގެއްތޯ؟ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަކަށް ނުކެރޭ އަޅުގަނޑުމެން މައިންބަފައިން ކުރިމަތީގަ ވިޔާނުދާ ކަންތައްތައް ކުރާކަށް. އަޅުގަނޑުމެންނަކަށް ނުކެރޭ އަޅުގަނޑުމެންގެ މުދައްރިސުން ކުރިމަތީގަ ނޭއްގާނީ ކަންތައްތައް ކުރާކަށް. އަޅުގަނޑުމެންނަކަށް ނުކެރޭ އަޅުގަނޑުމެން އެ ފަރާތަކަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ އެހެން ފަރާތެއް ކުރިމަތީގަ ވިޔާނުދާ ފާޙިޝް ކަންތައްތައް ކުރާކަށް. އެހެންނަމަވެސް ކޮބާތޯ؟ އެންމެ މަތިވެރި ފަރާތް ކޮބާތޯ؟ އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، فلا تجعل الله أهون الناظرين إليك. ތިބާޔަށް ބައްލަވާ ފަރާތްތަކުގެ ތެރެއިން، އެ ފަރާތެއްގެ ބެލުން ތިބާޔަށް އަމާޒުވެފަވާ ފަރާތްތަކުގެ ތެރެއިން، އެ ފަރާތެއްގެ ބެއްލެވުމާ މެދު ތިބާ އެންމެ ފަރުވާލެއް ނުބަހައްޓާ ފަރާތަކީ ﷲ ކަމުގަ ނުހަދާށި. މައިންބަފައިން ކުރިމަތީގަ ގޯސްކަމެއް ކުރާކަށް ނުކެރޭ. މުދައްރިސުން ކުރިމަތީ ގޯސްކަމެއް ކުރާކަށް ނުކެރޭ. އަޅުގަނޑުމެންގެ އޮފީހުގެ ވެރިން ކުރިމަތީ ގޯސްކަމެއް ކުރާކަށް ނުކެރޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވާކަން ގަބޫލު ކުރާ ޙާލުގަވެސް، ދުނިޔޭގެ ލޯތަކުން އޭނާ އެކަހެރިވާއިރުގަ އޭނާ ހިތަށް އަރާ ކަމެއް އޭނާ ކުރޭ. އެހެން ވެއްޖެ އޭގެ މާނަޔަކީ، ﷲ ގެ ބެއްލެވުމާ މެދުގަ ތިބާގެ ފަރުވާލެއް ނެތި. އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހު ހިސާބު ބެއްލެވޭނީ މީސްތަކުންގެ ކުރިމަތީގައެއް ނޫން. އަޅުގަނޑުމެން ޙާޟިރު ކުރެވޭނީ ސިއްރާއި ފާޅު މޮޅަށް ދެނެވޮޑިގެންވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެހެންވީމާ، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އެބަ ޖެހޭ މުޚާޠަބުކޮށް ފިސާރި ރަނގަޅަށް މި ނަފްސު ހާނުވާ. ފިސާރި ރަނގަޅަށް މި ނަފްސުއާ ކުރިމަތިލާން އަޅުގަނޑުމެން. ރަމަޟާން މަހާ އަޅުގަނޑުމެން ކުރިމަތިލާ އިރުގަ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ދާން މި ޖެހެނީ ނަފްސާ ކުރިމަތިލުމަކަށޭ. ކުރިމަތިލުން އަޅުގަނޑުމެން މާނަކުރަނީ، ބާރާ އެކުގަ މީހަކާ އިދިކޮޅު ހަދާ، އަޅުގަނޑުމެން އޭނަ އެއްޗެއްގެ މައްޗަށް ބާރުވެރިވެ ނަޞްރު ހޯދުމަށްޓަކާ ކުރިމަތިލާ އުސޫލުން، ރަމަޟާން މަހާ އަޅުގަނޑުމެން ކުރިމަތިލާންވީ، އަޅުގަނޑުމެންގެ ނަފްސާ ކުރިމަތިލުމަކަށް ދާ ޙާލަތެއް. އަޅުގަނޑުމެން ބުނާ ގޮތަކަށް، އަޅުގަނޑުމެން ހިތަށް އަރާ ގޮތަކަށް، އަޅުގަނޑުމެންގެ ނަފްސު އަޅުގަނޑުމެންގެ ބަސް އަހައިގެނެއް ނޫޅޭ. ހަލަނި ކުއްޖަކު އަޅުގަނޑުމެން އެ ކުއްޖާ ގާތު މިތާ އިށީންނާށޭ ކިޔާ ބޭންދީމަކާ އޭނަ އެތާކު ނީންނާނެ. އޭނަ އެތާނގަ އަޅުގަނޑުމެން ބުނީމަ އިންނާނެ ކަމަށް ބަލައިގެން އޭނަ ދޫކޮށްލާފަ އަޅުގަނޑުމެން ގޮއްސިޔާމު ތަނަކަށް ވެއްޓި އޭނާ ޒަޚަމްވެ ފެންނާނެ. އަޅުގަނޑުމެންގެ ނަފްސަކީ ވެސް ފިސާރި ހަލަނި، ފިސާރި ބޯހަރު އެއްޗެއް. އަބަދު އޭގެ ފަހަތުން އަޅުގަނޑުމެން ނޫޅުނިޔާ، އަބަދު އެ ނަފްސަށް އަޅުގަނޑުމެން ތަޤްވާޔާ ހެޔޮ މަގު ދައްކައިގެން އޭގެ ފަސްފަހަތުން އަޅުގަނޑުމެން ނުހިނގިއްޔާ، ދޭތެރެއަކުން ކޮންމެސް ނުބައިތާކަށް އެ ނަފްސު ވަދެ ހުއްޓާ ފެންނާނެ. އެހެން އަބަދުވެސް އަޅުގަނޑުމެން ޖެހޭ އެ ނަފްސަށް ފާރަވެރިވާ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ޙަޔާތް ވޭތުކުރާއިރުން އަޅުގަނޑުމެންނަށް ތަޤްވާވެރިކަން ޙާޞިލު ކުރެވޭނީ. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފަވޭ، اتقوا الله حق تقاته، ތިބައިމީހުން ﷲ އަށް ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވުން ޙައްޤު ގޮތުގަ ތަޤްވާވެރިވާށޭ. އެ ބަސްފުޅުގެ މުރާދަކީ، أن يطاع فلا يعصى. އުރެދުމެއް ނެތި އަބަދުމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވުމެއް. ويذكر فلا ينسى. އެންމެ ހިނދުކޮޅެއްގަވެސް އެ އިލާހު ހަނދުމަ ނެތުމެއް ނެތި އަބަދުމެ އެ އިލާހު ޒިކުރު ކުރުމެއް. وأن يشكر فلا يكفر. އަދި ކުފުރުވުމެއް ނެތި އަބަދުވެސް އެ އިލާހުގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރިކަން އަދާކުރުން. އެހެން އަޅުގަނޑުމެން އަބަދުމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަގުގަ އަޅުގަނޑުމެންގެ ނަފްސު ހެޔޮގޮތުގަ ތަރބިޔަތު ކުރަން ހިފަހައްޓަން ޖެހޭ. އަޅުގަނޑުމެން އަބަދުވެސް ރީތި ކުރަނީ ބޭރުފުށް. ބޭރުފުށުގަ އަޅުގަނޑުމެން ސައިބޯނިލާ، ޝޭމްޕުލާ، ތެޔޮލާ، ފުއްޖަހާ ފުނާ އަޅާ، އެކަމުގަ ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެން ހޭދަކުރޭ. ހަށިގަނޑު ރީތިކޮށް ބަހައްޓަން އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް، إن الله لا ينظر إلى صوركم، ޙަދީޘްގަ ބަޔާން ކުރާފައި، ﷲ ނުބައްލަވާނެ ތިބައިމީހުންގެ ބޭރުފުށުގެ ބައްޓަމަކަށް. ولا إلى أجسامكم، ތިބައިމީހުން ހަށިތަކަށް. ولكن ينظر إلى قلوبكم وأعمالكم، އެހެނެއްކަމަކު ބައްލަވާ ވޮޑިގެން ވާނީ ޖަޒާ ދެއްވުމުގަ ތިބައިމީހުންގެ ހިތްތަކަށާއި ތިބައިމީހުންގެ ޢަމަލުތަކަށް. އެއީ އެތެރެފުށް އަޅުގަނޑުމެން އިޞްލާޙު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ. ޤިޔާމަތް ދުވަހު ހެޔޮކަމުގެ މީޒާނުގަ ކިރިގެން ދާނީ އަޅުގަނޑުމެންގެ ހަށިތަކެއް ނޫން. އަޅުގަނޑުމެންގެ އެތެރޭގަވާ ނަފްސު، ތަޤްވާވެރި ނަފްސު އެއީ ޤިޔާމަތް ދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެޔޮކަމުގެ މީޒާނުގަ ކިރިގެން ދާނެ އެއްޗެކޭ. އެ ބުރަކުރަން އަޅުގަނޑު މަސައްކަތް ކުރަން. އެހެންވެ ޅެންވެރިޔާ ވިދާޅުވަނީ، ނަފްސަށް ޚިދުމަތް ކުރާ މީހާއަށް މުޚާޠަބުކޮށް ވިދާޅުވަނީ، يا خادم الجسم كم تسعى لخدمته. އޭ ޖިސްމަށް ޚިދްމަތް ކުރާ މީހާއޭ، ތިބާ ކިހާ ވަރަކަށް އެ ޖިސްމަށް ތި ޚިދްމަތް ކުރަނީ؟ އަޅުގަނޑުމެން ބަލިވެއްޖާމަ ޑޮކްޓަރަށް ދޭ. ތަނެއްގަ ޒަޚަމެއް ހުރެއްޖާމަ ބޭސްއަޅާ، ހޫނުވަންޏާ ފިނިކުރަން އޭސީ ލާ، ފަންކާ ޖަހާ. މި އިންސާނާގެ ހަށިގަނޑަށް ޚިދްމަތް ކުރުމުގަ ބޭނުން ކޮންމެ ކަމެއް، ކޮންމެ ވަގުތެއްގަ އަޅުގަނޑުމެން މިއުޅެނީ ހަތަރު ދަމު އެކަމުގަ މަޝްޣޫލުވެގެން. ވިދާޅުވަނީ، أتعبت نفسك فيما فيه خسران، ތިބާގެ ނަފްސު ތި ވަރުބަލިކޮށް ބަލިކަށި ކުރަނީ، ތިބާޔަށް އޭގެ ޒާތުގަ ފައިދާ ކުރާނެ ކަމެއްގެ ނޫނޭ. أقبل على النفس، ތިބާ ނަފްސާ ކުރިމަތިލާށޭ، فاستكمل فضائلها، އެ ނަފްސުގަ ހުރި ޢައިބު އުނިކަންކަން އިޞްލާޙުކޮށް، އެ ނަފްސުގެ ރިވެތި ސިފަތަކުން ފުރިހަމަ ކުރުމަށް މަސައްކަތް ކުރާށޭ. فأنت بالنفس لا بالجسم إنسان، ތިބާ ހަގީގަތުގަ އިންސާނަކަށްވަނީ ތިބާގެ ހަށިގަނޑުގަ އިންސާނެއްކަމުގަ ވީމަ ނޫނޭ. ހަށިގަނޑުން ތިބާއަކީ އިންސާނެއްގެ ސިފަ ހުރީމެއް ނޫނޭ. ހަގީގީ އިންސާނަކަށް ތިބާ ވަނީ. އެހެނެއްކަމަކު ތިބާގެ ނަފްސުގަ އިންސާނީ ރިވެތި ސިފަތައް ހުރެއްޖާމަ ތިބާއަކީ އަސްލު ހަގީގަތުގަ އިންސާނެކޭ. ބޭރުފުށުން ކިތައް މީހުންތޯ، އަޅުގަނޑުމެން ހުންނަ ކަހަލަ ލޮލާ ބޯ ހުންނަ ކިތައް މީހުންތޯ، އެމީހުންގެ ދަރިން އެމީހުން އަތުން މަރާލާ، އެވެސް އިންސާނުން. އެކަމް ވަލު ޖަނަވާރުންނަށް ވެސް އެނގޭ އެސޮރުމެންގެ ދަރިންނަށް އޯގާތެރިވެ ހަމްދަރްދީވާ. އަޅުގަނޑުމެން އިންސާނު މީހާ އެ ދަރިފުޅު މަރާލާ. އެއީ އެ އޯގާތެރިކަން ހިތުގަ ލެއްވިފާ ފަރާތް. އެހެން ނަމަވެސް، ހަމަ އިންސާނުންގެ ވެސް އެހެން ނަމަވެސް، އިންސާނަކަށް ވަނީ ބޮލަކާ ލޮލާ ކަންފަތާ ހުރީމެއް ނޫން. އެ ނަފްސުގަ އިންސާނީ ސިފަތައް ހުރީމަ، އެއީ ހަގީގަތުގަ އިންސާނެއްކަމުގަ ވެގެން ދާނެ. އެހެން އެއީ އިންސާނާގެ އެތެރެފުށް، އެއީ ތަޤްވާގެ މަޙައްލަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، التقوى هاهنا. އެކަލޭގެފާނުގެ މޭފުޅަށް އިޝާރަތް ކުރާ ޙަދީޘް ކުރެއްވި، التقوى هاهنا، التقوى هاهنا. ތަޤްވާ ވަނީ މިތާނގައި. ތިން ފަހަރަށް ޙަދީޘް ކުރި ތަޤްވާ ވަނީ މިތާނގައި. އެއީ ހިތް، ތަޤްވާގެ ހިތެއްކަމުގަ ވެއްޖިޔާމަ، އެ ހިތުގެ ޒަރީޢާއިން އިންސާނާގެ ހުރިހާ ގުނަވަންތައް ހެޔޮގޮތުގަ ހިފަހައްޓާނެ. އެވެގެން ނޫންތޯ ޙަދީޘް ކުރެއްވި، ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. އިންސާނާގެ އެތެރޭގަ ވޭ މަސްކޮޅެއް އެ ރަނގަޅުވެއްޖެކަމުގަ ވާނަމަ، މުޅި އިންސާނާގެ ހަށިގަނޑު އެއްކޮށް ރަނގަޅުވޭ، އަދި އެ ފަސާދަވެއްޖެކަމުގަ ވާނަމަ، މުޅި އިންސާނާގެ ހަށިގަނޑު އެއްކޮށް ފަސާދަވެދޭ. ألا وهي القلب، އެއީ އިންސާނާގެ ހިތޭ. އެއީ މުޅި އިންސާނާގެ ހިތް ރަނގަޅުވެއްޖެކަމުގަ ވާނަމަ، މުޅި އިންސާނާގެ ހަށިގަނޑު ހެޔޮކަމުގެ ތަރުބަވީ މަދަރުސާއެއްގެ ތެރޭގަ އިންސާނާ ތަރުބިޔަތު ކުރާނެ. އެ ހިތް އިޞްލާޙުވެއްޖެކަމުގަ ވާނަމަ، އެއީ ތަޤްވާވެރިކަން ހިތަށް އައިއްސިކަމުގަ ވާނަމަ، އެ ހިސާބުން އެ ހިތް އެވަނީ އިޞްލާޙުވެފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، މައިމޫނު ބުން މަހްރާން ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، المتقي أشد محاسبة لنفسه من الشريك الشحيح لشريكه. ތަޤްވާވެރިޔާ އޭނާގެ ނަފްސު ޙިސާބު ކުރުމަށް، ޙިސާބު ކުރާނެ ވަރަށް ދަހި މީހަކާ އެއްކޮށް ވިޔަފާރި ކުރާ މީހާ، އޭނާގެ އެ ވިޔަފާރީގެ ބައިވެރިޔާ ކަންކަން ހުންނަ ވަރު ބަލާ ވަރަށްވުރެސް މާ ބޮޑަށް. މިސާލަކަށް މަކަރާ ހީލަތް ހަދާ މީހެއް ނޫނީ ވިޔަފާރީގެ އަމާނާތްތެރިއެއް ނޫން، އޭނާ އެއްކޮށް ކުންފުންޏެއް ހަދާގެން މިއުޅެނީ، ވިޔަފާރީގެ ބައިވެރިވަނީ. އެހެންވެއްޖާމަ އޭނަ އަބަދުވެސް ހުންނަން މި ޖެހެނީ ތިމަންނަގެ ބައިވެރިޔާ ކޮންމެސް މަކަރެއް ހީލަތެއް ހަދާފާނެތީ، އޭނަ ދޭންޖެހޭ އެއްޗެއް ނުދީ، އޭނަ ކުރަންޖެހޭ ކަމެއް ނުކޮށް، އޭނަ އަދާ ކުރަންޖެހޭ ވާޖިބެއް އަދާ ނުކޮށްފާނެތީ. އަބަދުވެސް އޭނާގެ ޕާޓްނަރުގެ ނުރައްކާތެރިކަމުން ސަލާމަތްވޭތޯ އޭނާ މި ހުންނަނީ އޭނާ ކަންތަކަށް ބަލަބަލަ. އެއީ އޭނާއަށް އެކައުންޓްތައް އެބަ ބެލޭ، އެއިން ފައިސާ އެބަ ނެގޭ، މުދާ ތަޞައްރަފު އެބަ ކުރެވޭ، އަޅުގަނޑުގެ ބައިވެރިޔާ މުދާ އެއީ. އެހެން ވެއްޖިޔާ، މިފަދަ ވިޔާނުދާ މީހަކާ އެއްކޮށް ކޮމްޕެނީއެއް ހަދާން އުޅޭ މީހާ، ވިޔަފާރި ކުރާ މީހާ، އޭނާގެ ޢަމަލުތަކާމެދު ފާރަވެރިވާ ވަރަށްވުރެ މާ ބޮޑަށް ތަޤްވާވެރިޔާ އޭނާގެ ނަފްސާ މެދުގަ ފާރަވެރިވާނެ. އެއީ ދޭތެރެއަކުން ކޮންމެސް މަކަރެއް ހަދާފަ ނަފްސު ހުރެދާނެ ވިޔާނުދާ ތާކަށް ވަދެ. އަބަދުވެސް އަޅުގަނޑުމެންގެ ނަފްސު އެފަދަ ކޮންމެ ޙާލަތެއްގަ ދަމާގެނެސް އެޔަށް ނަސޭހަތްދީ، އެޔަށް ނުބައިކޮށް އުޅެންޏާ، އެޔަށް މަލާމަތްކޮށް ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފައި ނޫންތޯ ނަފްސުގެ ތެރޭގަ النفس اللوامة ގެ ވާހަކަ. ނަފްސަށް މަލާމަތްކުރާ ނަފްސުގެ ވާހަކަ. އެއީ ރަނގަޅު ނަފްސެއް އެއީ. ގޯސްކަމެއް ކުރެވިއްޖާމަ، އެ ނަފްސު އަމިއްލައަށް ބުނާނެ ބަލާ ބަލާށޭ މިހާރު ތި އުޅޭ ގޮތް. ތީރޭ ތި އުޅޭ ގޮތް. ތީރޭ ތި ކުރާ ކަންތައް. އޭނާގެ ނަފްސު އަމިއްލަގެ ނަފްސަށް މަލާމަތް ކުރާނެ. އެފަދަ ނަފްސު ހެވާ ދިމާލަށް އެނބުރި ރުޖޫޢަ ވަންނާނެ. އެހެންވީމަ، ތަޤްވާވެރިޔާ އޭނާގެ ނަފްސަށް ސަމާލުވާނެ. ދަހި މީހަކާ ވިޔާނުދާ މީހަކާ އެއްކޮށް ވިޔަފާރި ކުރާ މީހާ އޭނާގެ މުދަލަށް ރައްކާތެރިވާނެ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ތަޤްވާގެ މިސާލު ވަރަށް ރީއްޗަށް އަޅުގަނޑަށް ބަޔާންކޮށްދެއްވާފަވަނީ. އެކަލޭގެފާނު އަރިހުގަ ތަޤްވާއާ ބެހޭގޮތުން ސުވާލު ކުރީމާ ވިދާޅުވީ، ކަށި ހުންނަ މަގެއް، ކަށި ގިނަ ޖަންގައްޔެއްގަ ތިބާ ދަތުރުކުރީމު ހެއްޔޭ؟ އެހިނދުގަ ދަންނަވަނީ އާދެ. އެކަލޭފާނު ވިދާޅުވަނީ، ކިހިނެއްހޭ ހަދަނީ ކަށި ގިނަ މަގެއްގަ ދަތުރުކޮށްފަ ދާއިރު، ކަށިތަކެއްގެ ތެރެއިން ދަތުރުކޮށްފަ ދާއިރު ކިހިނެއް ހަދަނީ؟ ދަންނަވަނީ ކަށި ހުންނަ މަގެއްގަ ދަތުރުކޮށްފަ ދާއިރު ކަށިތަކުން ނެއްޓިގެން ކައްޓެއްގަ ޖެހިދާނޭތީ ވަރަށް ސަމާލުވެގެންނޭ ތިމަންނަ ދަތުރު ކުރަނީ. ވިދާޅުވީ، ذاك التقوى، އެއީ ތަޤްވާއޭ. އަޅުގަނޑުމެންގެ ވަށާގެން މިއޮތީ ކަށި ބޯ ޖަންގައްޔެއް. ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތައް އަޅުގަނޑުމެންގެ ވަށާލައިފައިވަނީ. އެއީ ނެއްޓިގެން އަޅުގަނޑުމެން ކަށިބޯ ޖަންގައްޔެއްގެ ތެރޭގަ އެކަށިން ނެއްޓިގެން މިކަށިން ނެއްޓިގެން އަބަދު އަޅުގަނޑުމެން އުޅޭ ފަދައިން ނޫޅުނިއްޔާމު ކޮންމެސް ތާކު އަބަދުވެސް އެއްޗެއް އަޅާގަނެ އަޅުގަނޑުމެން ވީދާން ގޮސް ހަލާކުވެފަ ހުންނާނެ. އަނެއްކާ އެއްވެސް ވަގުތެއް ނޯންނާނެ އަޅުގަނޑުމެންނަށް ދެން ނުރައްކަލެއް ނެތޭ ހީކޮށްފަ ހުންނާނެ ވަގުތު. އެ އަބަދުވެސް އެއްޗެއް ހެރިދާނެ. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ޖެހޭ އެ ތަޤްވާގެ މަތީގަ ދެމިތިބޭތޯ މަސައްކަތް ކުރަން. ތަޤްވާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިދާނެ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ތަޤްވާގެ ވަޞިއްޔަތަކީ އިސްވެ ގޮއްސާވާ އެންމެހާ އުއްމަތްތަކަށް، އެންމެހާ މިއްލަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި މަތިވެރި ވަޞިއްޔަތް. ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. ތިބާމީހުންގެ ކުރިން ފޮތްދެއްވުނު މީހުންނަށާއި ތިބާމީހުންނަށް ވެސް ތިމަން އިލާހު ވަޞިއްޔަތް ކުރެއްވީމޭ، أن اتقوا الله، ތިބާމީހުން ތަޤްވާވެރިވާށޭ. އެހެންވެ ތަޤްވާގެ ވަޞިއްޔަތް އެއީ އެންމެ މަތިވެރި ވަޞިއްޔަތެއް. އެހެންވެ ހުރިހާ ރަސޫލު ބޭކަލުން އެބޭކަލުންގެ ޤައުމަށް ކުރައްވާފަވަނީ ވެސް ތަޤްވާގެ ވަޞިއްޔަތް. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމަށް ކުރެއްވި ވަޞިއްޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަ، إذ قال لهم أخوهم نوح ألا تتقون. އެބައިމީހުން އަޚާ ނޫޙު ޢަލައިހިއްސަލާމް އެބައިމީހުންނަށް ވިދާޅުވި، ألا تتقون، ތިބާމީހުން ތަޤްވާވެރި ނުވާނުހޭ؟ ޢާދު ބާގާގެ މީހުންނަށް ފޮނުވުނު ރަސޫލާ ހޫދު ޢަލައިހިއްސަލާމް ކުރެއްވި ވަޞިއްޔަތް ބަޔާން ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ، إذ قال لهم أخوهم هود ألا تتقون. އެބައިމީހުން އަޚާ ހޫދު ޢަލައިހިއްސަލާމް އެބައިމީހުންނަށް ވިދާޅުވި ހިނދޭ، ތިބާމީހުން ތަޤްވާވެރި ނުވާނު ހެއްޔޭ؟ ސަމޫދު ބާގާގެ މީހުން ގާތަށް ފޮނުވުނު ރަސޫލާ ޞާލިޙު ޢަލައިހިއްސަލާމްގެ ވަޞިއްޔަތް ވެސް ބަޔާން ކުރައްވާފަ މިފަދައިން، إذ قال لهم أخوهم صالح ألا تتقون. އެބައިމީހުން އަޚާ ޞާލިޙު ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިބާމީހުން ތަޤްވާވެރި ނުވާނު ހެއްޔޭ؟ ސަދޫމްގެ ވާހަކަ ބަޔާން ކުރައްވާ ލޫޠުގެފާނުގެ ވާހަކަ ވެސް ﷲ ވަނީ އަންގަވާފަ، إذ قال لهم أخوهم لوط ألا تتقون. ލޫޠު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދޭ، ألا تتقون، ތިބާމީހުން ތަޤްވާވެރި ނުވާނު ހެއްޔޭ؟ މަދްޔަނުގެ އަހުލުވެރިންނަށް ފޮނުވުނު ރަސޫލާ ޝުޢައިބު ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާން ކުރާ، ވަޙީ ކުރާފަން، إذ قال لهم شعيب ألا تتقون. ޝުޢައިބު ޢަލައިހިއްސަލާމް އެބައިމީހުންނަށް ވިދާޅުވި ހިނދޭ، ތިބާމީހުން ތަޤްވާވެރި ނުވާނު ހެއްޔޭ؟ ތަޤްވާގެ މަސައްކަތް އެއީ ރަސޫލު ބޭކަލުން ކުރެއްވި މަސައްކަތެއް. އެއީ ޤިޔާމަތްދުވަހު އިންސާނާ އޭނާގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ މީޒާނުގަ އޭނާގެ ޢަމަލުތައް ކިރޭ ދުވަހު އެ ޢަމަލުތައް ބުރަވެގެން ދާނީ ތަޤްވާގެ ސަބަބުން ކަމުގަ ވާތީ. ނަބީ ބޭކަލުން ބަފާކަލުން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާން ކުރާ ﷲ ވަޙީ ކުރާފަނީ، وإبراهيم إذ قال لقومه اعبدوا الله واتقوه ذلكم خير لكم إن كنتم تعلمون. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދޭ، اعبدوا الله، ތިބާމީހުން ހަމައެކަނި ﷲ އަޅުކަން ކުރާށޭ. واتقوه، އަދި އެކަލާނގެ ތިބާމީހުން ތަޤްވާވެރިވާށޭ. ذلكم خير لكم إن كنتم تعلمون، ތިބާމީހުން ދަންނަ ކަމުގަ ވާނަމަ، ތިބާމީހުންނަށް ހެޔޮކަން ބޮޑީ ތަޤްވާގެ މަގޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ދުނިޔޭގަ ޙާޞިލު ކުރަން ބޭނުންވާ އެންމެހާ ކަންތައްތައް، އެއީ ދަރިން ކަމުގަ ވިޔަސް، މުދާ ކަމުގަ ވިޔަސް، ބާރުވެރިކަން ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއްވެސް، ހެޔޮ ކޮންމެ ކަމެއް އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވެނީ ތަޤްވާވެރިކަން ޙާޞިލުކޮށްގެން. ބައެއް މީހުން ތަޤްވާވެރިކަން ބޭރުން ބައެއް ކަންކަން ޙާޞިލު ކުރަން މަސައްކަތް ކުރޭ. އެމީހުން ހީކުރާ ކަހަލަ ތަޤްވާވެރި ވެގެންނެއް މުދަލެއް ނުލިބޭނެ. ތަޤްވާވެރި ވެގެންނެއް ޖާހެއް މަންޞިބެއް މަޤާމެއް ނުލިބޭނެ. އެހެންވެ ދުނިޔޭގަ ޖާހާ މަންޞިބާ މަޤާމާ މިފަދަ ކަންކަން ހޯދަން އުޅޭ މީސްމީހުން ނުޖެހޭނެ ކޮންމެ ތަޤްވާވެރިވާކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖާހާ މަންޞިބާ މަޤާމާ ރިޒްޤާ ހުރިހާ ކަމެއް ދުނިޔޭގަ ދެއްވަނީ އެކަލާނގެ. އެކަލާނގެ ޙަޟްރަތުގަވާ އެއްޗެއް ލިބޭނީ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން އަޅުގަނޑުމެން ހޯދާކަށް. އެހެންވެގެން ބައްލަވާ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާ ވަޙީ ކުރާފަނީ، ولو أن أهل القرى آمنوا، ރަށްތަކުގެ އަހުލުވެރިން އީމާންވެ ތަޤްވާވެރި ވެއްޖިއްޔާ، لفتحنا عليهم بركات من السماء والأرض، ތިމަން އިލާހު އެބައިމީހުންގެ މައްޗަށް އުޑާއި ބިމުން ބަރަކާތުގެ ދޮރުކޮޅުތައް ހުޅުއްވާ ދެއްވާ ހުށީ. އަޅުގަނޑުމެން އިޤްތިޞާދީ ގޮތުން ކުރިއަރަން ބޭނުމިއްޔާމު، އެކަމަށް އޮތް މަގަކީ ވެސް ތަޤްވާވެރިވުން. އަޅުގަނޑުމެންނަކީ ފުދުންތެރި ބައެއްކަމުގަ ފަރުދީ ގޮތުންނާއި ޖަމާޢީ ގޮތުން ވާން ބޭނުން ކަމުގަ ވާނަމަ، އެ މަގު އޮތީ ތަޤްވާގެ މަގުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އުޑުތަކާ ބިމުގެ އެންމެހާ ޚަޒާނާތައް މިލްކުވެވޮޑިގެންވާ އިލާހު ވަޢުދުވެވޮޑިގެންފައިވަނީ ރަށުގެ އަހުލުވެރިން އީމާންވެ ތަޤްވާވެރިވެއްޖެއްޔާ، ތިމަން އިލާހު އެބައިމީހުންނަށް އުޑާއި ބިމުން ބަރަކާތުގެ ދޮރުކޮޅުތައް ހުޅުވާދެއްވާހުށި. އެއީ ﷲ ގެ ވަޢުދެއް. ތަޤްވާގެ މަގު ޚިޔާރު ކުރައްވައިފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކު ނިކަމެތި ނުކުރައްވާނެ. ولكن كذبوا فأخذناهم بما كانوا يكسبون. އެހެނެއްކަމަކު، އެބައިމީހުން ދޮގުކޮށް، ދޮގުކުރިއޭ، އޭގެ ސަބަބުން ﷲ އެބައިމީހުންގެ ޢަމަލުތަކުގެ މައްޗަށް އެބައިމީހުންނަށް ޢުޤޫބާތް ދެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަނީ، ومن يتق الله يجعل له مخرجا، އަދި ތަޤްވާވެރިވެއްޖެ މީހެއްގެ ތިމަން އިލާހު އޭނާ ހުރި ދަތިކަމަކުން ނިކުންނާނެ ފަސޭހަ ގޮތެއް ދައްކަވާ ހުށީމޭ. ويرزقه من حيث لا يحتسب، އަދި އޭނާ ހީވެސް ނުކުރާހާ ގޮތްގޮތުން އޭނާއަށް ތިމަން އިލާހު ރިޒުޤު ދެއްވާ ހުށީ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ހުރިހާ ދަތިތަކާ އުނދަގޫތަކުން ސަލާމަތްވެވޭނީ، އަރާގަނެވޭނީ ވެސް އަޅުގަނޑުމެން ތަޤްވާވެރިވެގެން. ރިވާވެގެން އައިސްފަވޭ ޞައްޙަ ރިވާޔަތެއް ޞަޙީޙު ބުޚާރީގަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ތިން މީހަކު މެނުވީ ޅަފަތުގަ ވާހަކަ ނުދައްކާ ކަމަށް، ތިން ކުއްޖަކު މެނުވީ. އޭގެ ތެރޭ އެކަކީ ޢީސާ ޢަލައިހިއްސަލާމް، އަނެކަކީ ފިރްޢައުނުގެ އަންހެން ދަރިން ފުނާ އަޅަން ހުރި އަންހެން މީހާގެ ތުއްތު ދަރިފުޅެއްގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާފަ. އަނެކަކީ ޖުރައިޖް ކިޔާ ޞާލިޙް އަޅުވެރިއެއްގެ ވާހަކަ. ތަޤްވާވެރި. މީނާ އޭނާގެ އަޅުކަން ކުރަން ޚާއްޞަ ކުރެވިފައިވާ ތަނުގަ ނަމާދަށް ހުއްޓާ އޭނާގެ މަންމަ އޭނަ މި ގޮވާލަނީ. މައިންބަފައިން ޙައްޤަކީ ވަރަށް މަތިވެރި ޙައްޤެއް. އެ މަންމަޔަށް ހެޔޮކޮށް ހިތަން ޖެހޭ. މާނަޔަކީ، އަޅުކަމުގަ މީހާ މަޝްޣޫލުވެ ހުއްޓަސް އޭނަ ކުރަނީ ފަރުޟު ނަމާދެއްކަމުގަ ނުވަންޏާ، މީހާ އަޅުވެރިވެގެން ގޮސް ތަނެއްގަ ހުއްޓާ ވެސް މަންމަ ގޮވާލައިފިއްޔާ، އެ އަޅުކަމެއް ދޫކޮށްވާސް މަންމަޔާ ހަމަޔަށް އަންނަން ޖެހޭ. އޭނަ ނަމާދަށް ހުއްޓާ މަންމަ ގޮވާލީމަ އޭނަ މި ހިތަށް އަރަނީ، ނަމާދު ދޫކޮށްލާފަ ދާނީ ބާވައޭ، ނޫނީ ހުންނާނީ ބާވައޭ. ކޮންމެސް ވަރެއްގެ ފަސްޖެހުމެއް މިކަމަށް މިއައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވީ އެކަމުގައި އިމްތިޙާނު ކުރައްވާ. އެ ފަސްޖެހުމުގަވެސް. ކޮންމެއަކަސް ޖުރައިޖް އަޅުކަމުގަ އުޅުއްވަމުން ދަނިކޮށް، މި މަންމަ މި ހާދިސާއާ ގުޅިގެން މި ޖުރައިޖުގެ މައްޗަށް ބަދުދުޢާ ކުރަން. މަންމަ ކުރާ ދުޢާއަކީ، ހައްދަވާ ބޮޑުކުރި އިލާހުއޭ، ފާޙިޝް ކަންތައްތަކުގަ މިއުޅޭ އަންހެނުންގެ ފިތުނާގަ އޭނަ ޖައްސަވާފަ ނޫނީ އޭނަ މަރުނުގަންނަވާނދޭ. ސުބްޙާނަﷲ. އެފަދަ ކަމެއް ދުޢާއެއް ކުރަން ވެސް ހެޔޮނުވާނެ މައިންބަފައިން. އެހެން ނަމަވެސް ކޮންމެއަކަސް މި ދުޢާ ކުރެވި. އެ ފިތުނާގަ އޭނަ ޖެހޭތޯ. ދެން އެ ގޭގަ އެ އަޅުވެރިކަމަށް ޚާއްޞަ ކުރެވިފަ ތަނުގަ އަޅުކަން ކުރަން ހުންނަނިކޮށް، އަންހެނަކު އައިސް ޖުރައިޖާ މި ދިމާކުރަނީ. މިފަދަ ވިޔާނުދާ ފާޙިޝް ޢަމަލެއް ކުރަން ވޭ. އެހެން ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވެ، އެކަމުން ބަރީއަވެގެން. އެންމެ އުނދަގޫވާ ޙާލަތްތައް އެއީ ވިޔާނުދާ މިފަދަ ކަމަކަށް އަންހެނަކު ދަޢުވަތު ދޭ ހިނދުގަ އޭނަ ކުރިމަތީ ނޫނެކޭ ބުނުން. ކޮންމެއަކަސް ﷲ އަށް ތަޤްވާވެރި. ދެން މި އަންހެން މީހާ މި ހެދި ގޮތަކީ، ސަހަރާ ތެރޭ އުޅެމުން ކޮންމެސް ބަކަރު ހިޔައްޕާ މީހަކު ކާރެއް ގޮސް އޭނަ ހައްލުވާލާގެން، މީނާ އެއްކޮށް ކޮންމެސް ފާޙިޝް ކަމެއް ކޮށްގެން ދަރިއަކު މި ލިބޭ. ލިބުނީމާ އެ ސަރަހައްދު މީހުން ބުނަނީ ކާކު ދަރިއެއް އޭތި؟ ބުނީމަ އޭނަ ބުނަނީ ޖުރައިޖް ދަރިއެކޭ. ޖުރައިޖުގެ ބޮލުގަ މި ތުހުމަތު މި އަޅުވަނީ. އެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޖުރައިޖަށް މި ތުހުމަތު އައި ސަބަބަކީ މަންމަގެ އަމުރަކަށް ކޮންމެސް ވަރަކަށް ފަސްޖެހުނީ. އެހެންނަމަވެސް އެކަލޭގެފާނަކީ ތަޤްވާވެރިވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ސަލާމަތް ކުރައްވާ. ދެން އަޅުވެރިއެއް، ދީންވެރިއެއް، މީހުން ނަސޭހަތްދީ އިރްޝާދުދީ އުޅޭ މީހެއް، މިހެން އުޅެނިކޮށް، މިކަހަލަ ތުހުމަތެއްގަ ބެދުނީމަ އެއީ ވަރަށް ހިތްދަތި ކަމެއް. ވަރަށް އުނދަގޫވާނެ ކަމެއް. އެއްކަލަ މީހުން ރުޅިއައިސްގެން އައިސް، ޖުރައިޖޭ ބުނީމަ، މީސްތަކުން ރުޅިއައިސްގެން އައިސް، އޭނާ އަޅުކަން ކުރަން ހަދާފަ ހުރި ގެޔާ އެއްޗެހި ތަޅާލާ، އޭނަ ނެރެ، އޭނަ އެއްޗެހި ގޮވާ ވަރަށް ބޭއިއްޒަތީ ކޮށްފި. އޭނަގެ ހިތަށް ވަރަށް އަސަރު ކޮށްފި. އެ ހިނދުގަ ވުޟޫކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދުކޮށް ދުޢާކޮށްފަ، އެ ކުޑަކުޑަ ދަރިފުޅު ގާތަށް އައިސް ބުނަނީ، ކަލޭގެ ބައްޕަޔަކީ ކޮބާހޭ؟ ބުނާށި. ދަރިފުޅާ ސުވާލު ކުރަން. ކުޑަކުޑަ ކުއްޖެއް. ސުވާލު ކުރީމާ، އެ ތުއްތު ކުއްޖާ ބުނަނީ ތިމަންނަގެ ބައްޕަޔަކީ މިވެނި ބަކަރު ހިޔައްޕާ މީހެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާގެ ސަބަބުން އެ ނުބައިކަމުން، ނުބައި ރޭވުމުން އެކަލޭގެފާނު ސަލާމަތްކުރި. ތަޤްވާވެރިއެއްކަމުގަ ވީމަ، އެހެންނޫނިއްޔާމު އެ ބަދުނާމުގަ އޭނާ އަބަދު އުޅެން ޖެހުނީސް. އެހިނދުގެ ރަށުގެ މީހުން ބުނަނީ ކަލޭގެފާނުންގެ އަޅުކަން ކުރާ ތަން ފައްޅި ތިމަންނަމެން އަލުން އަނެއްކާ ރަނުން އަޅާދެން ވީ ހެއްޔޭ؟ ކަލޭގެފާނު ތަޤްވާވެރިކަން އެނގުނީމަ ވިދާޅުވީ ނޫނެކޭ. ކުރީގަ ހަމަ ހުރި ގޮތަށް ވެލިން ތިމަންނެ ތަނެއް އަޅާދޭށޭ. ތަޤްވާގެ އަހުލުވެރިން އެއީ ކޮންމެ ޙާލެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ނިމުން ދެއްވާނީ ތަޤްވާގެ އަހުލުވެރިންނަށް ކަމުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން މުޢާވިޔާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު، އެކަލޭގެފާނު ގާތަށް މަރު އައި ހިނދުގަ އެކަލޭގެފާނު ކީރިތި ކުރެއްވި. އެއީ ތަޤްވާގަ އެބޭފުޅުންގެ މުޅި ޙަޔާތް ވޭތު ކުރާ ބޭބޭފުޅުން. އެހެންނަމަވެސް އެންމެ ފަހު ވަގުތު ނިމިގެން ދާއިރު އެބޭފުޅުންގެ ޙަޔާތް ބޭކާރު ގޮތުގަ ހޭދަކޮށްފަ އޮވެދާނޭތީ އެކަމާ ކަންބޮޑުވެވަޑައިގެން. އެއަށްފަހުގަ ކީރިތި ކުރައްވާފަ އެކަލޭގެފާނު ނަފްސާ މުޚާޠަބުކޮށް ވިދާޅުވަނީ، އޭ މުޢާވިޔާއޭ، މިހާރުހޭ ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރުކޮށް ހަނދުމަކުރާ ވަގުތު އައިސް ޖެހުނީ. ޒުވާންކަމުގެ ދުވަސްވަރުގަ ތިމާގެ ހަށިގަނޑުގަ ބާރާއި ޖޯޝާއި ފޯރި ހުރި ދުވަސްވަރު ކޮބާ ހެއްޔޭ؟ އެކަމަ އެ ދުވަސްވަރު އެބޭކަލުން އުޅުއްވީ ﷲ މަގުގަ ޖިހާދު ކުރައްވާ ތަޤްވާގެ މަގު ޙާޞިލު ކުރަން. އެހެން ނަމަވެސް، މަރު ޙާޟިރުވި ވަގުތު އެކަލޭގެފާނު ވެސް، އެކަލޭގެފާނުގެ ޒުވާން ދައުރު ކަންތައްތަކާ މެދުގަ، ހަށިގަނޑުގަ އާރާ ބާރު ހުރި ދުވަސްވަރު ކަންތައް ކުރެވިފާ ގޮތާ މެދުގަ އެކަލޭގެފާނު ވެސް ކަންބޮޑުވެވަޑައިގެން. އެއަށްފަހުގަ ދުޢާ ކުރައްވަނީ، ހައްދަވާ ބޮޑުކުރެއްވި އިލާހުއޭ، މި މުސްކުޅި ފާފަވެރިޔާޔަށް ރަޙްމަތްލައްވާނދޭ. މި ހިތްހަރު މީހާގެ ފާފަތައް ފުއްސަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހުއޭ، މި އަޅާ ފައި ކަހާލާފާވާ ތަންތަނުގެ މާނައަކީ އިބަ އިލާހުގެ ރުހިވޮޑިނުގަތުން މި އަޅާގެ ޙަޔާތުގަވާ އެންމެހާ ޙާލަތްތަކުގަ މި އަޅާޔަށް ރަޙްމަތްލައްވާ ފާފަ ފުއްސަވާނދޭ. މިފަދައިން އެކަލޭގެފާނު ދުނިޔެއިން ދޫކުރެއްވި ވަގުތުގަ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. އަދި އިބަ އިލާހަށް މެނުވީ އިތުބާރު، އިބަ އިލާހު ނޫން އެއްވެސް ފަރާތަކަށް އިތުބާރު ނުކުރާ މީހާގެ ފާފަ ފުއްސަވާނދޭ ކިޔާ ދުޢާ ކުރެއްވި. އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި ދުވަހުގަ އެކަލޭގެފާނުގެ އެންމެ އިސް ދަރިވަރަކީ އަލްއިމާމުލް މުޒަނީ. މުޒަނީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ގާތަށް ވެދެވަޑައިގެން ސުވާލު ކުރަނީ، އަބޫ ޢަބްދުﷲ، ކަލޭގެފާނު ޙާލުކޮޅު ކިހިނެއް ހެއްޔޭ؟ އެހިނދުގަ ވިދާޅުވާން ފެއްޓެވި ޅެންބައިތަކުން ވިދާޅުވަނީ، أصبحت من الدنيا راحلا، ތިމަން މިއަދު މި ހެނދުންކޮޅައީ ދުނިޔެއިން ވަކިވެގެންދާ މީހެއް ގޮތުގައި، وللإخوان مفارقا، އަދި ގާތްތިމާގެ އެކުވެރިންނާ ވަކިވާ މީހެއް ގޮތުގައި، ولسوء عملي ملاقيا، މި އަޅާގެ ނުބައި ޢަމަލާ ބައްދަލުވާ މީހެއް ގޮތުގައި، ولكأس المنية شاربا، އަދި މަރުގެ ރަހަ ދެކޭ މީހެއް ގޮތުގައި، وعلى الله واردا، އަދި ﷲ ގެ ޙަޟްރަތަށް މިއަދު ދާންޖެހޭ ފަރާތެއް ގޮތުގައި، ولا أدري، އަހުރެންނަކަށް ނޭނގެ، أروحي تصير إلى الجنة فأهنيها، ތިމަންގެ ފުރާނަ ދަތުރުކުރާނީ ސުވަރުގެއަށް ކަމެއް، އެ ފުރާނައަށް ތިމަންނާ ތަހުނިޔާ ކިޔަންވީ ކަމެއް، أم إلى النار فأعزيها، ނުވަތަ އެ ފުރާނަ ނަރަކައަށް ދާނެތީ، އެ ފުރާނައަށް ތިމަންނާ ތަޢުޒިޔާ ކިޔަންވީ ކަމެއް. އިމާމުން އެއީ ތަޤްވާގެ މަގު ޚިޔާރުކޮށްފާ މީސްމީހުން. އެހެން ނަމަވެސް، އެބޭފުޅުން ކަންބޮޑުވެވަޑައިގެންނެވި ނުބައި ގޮތަކަށް ނިމިގެން ހިނގައިދާނެތީ. އެއަށްފަހުގަ ދެން ވިދާޅުވީ، فلما قسا قلبي وضاقت مذاهبي، މި އަޅާ ސަލާމަތް، މި އަޅާގެ ހިތް ހަރުވެ، މި އަޅާ ސަލާމަތްވާނެ އެންމެހާ މަގުތައް ހަނިވެ ބަންދުވެއްޖެ ކަމުގަ ވީ ހިނދުގަ، جعلت رجائي نحو عفوك سلما، އިބަ އިލާހުގެ ރަޙްމަތަށް ކުރާ އުއްމީދު އެއީ މި އަޅާ ސަލާމަތްވާނެ މަގު ކަމުގަ މި އަޅާ ދުށީމޭ. تعاظمني ذنبي فلما قرنته، މި އަޅާގެ ގާތުގަ މި އަޅާގެ ފާފަތައް ވަރަށް ބޮޑުވެފާވޭ. އެހެންނަމަވެސް މި އަޅާ އެ ފާފަތައް އިބަ އިލާހުގެ މަޢާފް ކުރެއްވުމާ އަޅާ ކީ ހިނދުގަ، كان عفوك أعظم، އިބަ އިލާހުގެ މަޢާފް ކުރެއްވުން މި އަޅާގެ ފާފަތަކަށްވުރެ މާ ތަނަވަސްވެގެން ވާތީ މި އަޅާޔަށް ފެނުނޭ. فما زلت ذا عفو عن الذنب لم تزل، އިބަ އިލާހުއީ އަބަދުވެސް، އެހާރުވެސް އަދި ފަހުންވެސް ޢަފޫ ކުރެއްވުމުގަ ދެމިވޮޑިގެންވާ އިލާހުއޭ. މި އަޅާގެ ފާފަތައް ފުއްސަވާނދޭ. تجود وتعفو منة وتكرما، އަދި އިބަ އިލާހު ދީލަތި ވޮޑިގެންވަނީ، އިބަ އިލާހު ދެއްވާ ފަޟްލުވަންތެރިކަމާ ދީލަތިވަންތަކަމެއްގެ ސަބަބުންނޭ. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުން، އަޅުތަކުންގެ ތެރޭގަ މި މަގު ޚިޔާރު ކުރެއްވި ބޭކަލުން ވޭ. ސަލަފުން ވެރި ބޭކަލުން ވިދާޅުވެފައިވޭ، إن لله عبادا فطنا، ﷲ ގެ އަޅުތަކުންގެ ތެރޭގަ ވޭ ބުއްދީގެ އަހުލުވެރިން. طلقوا الدنيا وخافوا الفتنا، އެބޭކަލުން ދުނިޔެ އެއްކޮށް ދޫކޮށްލާ ފިތުނަތަކާ މެދު ބިރުވެތިވިއޭ. نظروا فيها، އެ ދުނިޔެއިން އެބައިމީހުން ބެލި ހިނދުގަ، فلما علموا، އެބައިމީހުންނަށް އެނގުނޭ، أنها ليست لحي وطنا، މި ދުނިޔެއަކީ ދާއިމީ ޙަޔާތެއްގަ އުޅެވޭނެ ތަނެއް ނޫންކަން. جعلوها لجة، އެހިނދު އެބައިމީހުން ހެދިއޭ އެ ދުނިޔެއަކީ ނަވެއްކަމުގަ، واتخذوا صالح الأعمال فيها سفنا، އެ ދުނިޔެއަކީ ކަނޑެއްކަމުގަ އެބައިމީހުން ހެދިއޭ، އަދި އެ ކަނޑުގެ ރާޅުތަކުން ސަލާމަތާއި ނަޖާތުގެ އައްސޭރިއަށް ދަތުރުކުރާނެ ނަވަކީ ހެޔޮ ޢަމަލުތައްކަމުގަ އެބައިމީހުން ދުށްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި ފިތުނާގެ ކަނޑުން ސަލާމަތްވެ، ﷲގެ ޙަޟްރަތަށް މާދަމާވެސް މިއަދުވެސް ދާން ޖެހިދާނެކަމަށް ބަލާގެން، ތަޤްވާވެރި ޙަޔާތެއް ދިރިއުޅުމަށް ތިމާގެ ނަފްސާއެކު އިޚްލާޞްތެރި ޞާލިޙް ހެޔޮ މުޢާމަލާތް ކުރަން އެބަޖެހޭ. ޙަޤީޤަތުގައިވެސް އެ ނަފްސާ ކުރިމަތިލާ ތަޤްވާގެ މަގު އަޅުގަނޑުމެން ޚިޔާރު ކުރަން އެބަޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ ޞާލިޙް ތަޤްވާވެރިން ކަމުގަ ލައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.